މި ދުނިޔޭގަ އެންމެ އަޑުކިޔާފަ ފަތުރަމުންދާ ވާހަކަޔަކީ، ކޮންމެ އިންސާނަކަށްވެސް އޭނާގެ ޚިޔާލު ފާޅުކުރުން މިނިވަންކަން އޮންނާނެ. އިންސާނުންގެ ތެރެއިން ގިނަ މީހުން ތާއީދުކުރާ ގޮތަށް ކަންކަން ނިންމުމުގެ އުސޫލު، ޑިމޮކްރަސީގެ އުސޫލުގެ ތެރެއިން ކަންކަން ނިންމުމުގެ ވާހަކަ، ޑިމޮކްރަސީގެ ރީތިކަމާ ޒީނަތްތެރިކަމުގެ ވާހަކަ ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުގަ ދެކެވެމުން ދާ އިރުގަ، މި އަލިފް ދާލުގަ އެ ވިދާޅުވާ ޑިމޮކްރަސީއެއް ނޯވޭ. އެ ވިދާޅުވާ ހައްގުތަކެއް ނޯވޭ. ދުނިޔޭގެ 150 ގައުމު އެއްކޮޅަށް އަރާފަ، އަނެއްކޮޅަށް ވީޓޯ ކުރުމުގެ ބާރު ލިބިފައިވާ ގައުމެއް. އެންމެ ގައުމެއް ނޫނެކޭ ބުންޏަސް ހަމަ އެނބުރި އަންނަން ޖެހެނީ އެއްވެސް ކަމެއް ނުކުރެވި. އެ ގައުމުތަކުން ޖަމިއްޔާ ޚަރަދު ކުރަނީ، އެ ގައުމުތަކުން ބޭނުންވާ ކަންކަން އެ ޖަމިއްޔާ މެދުވެރިކޮށް ކުރަމުންދަނީ. ހަމަ އަނެއްކާވެސް އެއް ގައުމުން އަނެއް ގައުމަށް އަނިޔާވެރިވުމުގެ އަމަލުތައް، ގަތުލު އާއްމު ހިންގުމުގެ އަމަލުތައް ދުނިޔޭގަ މިއަދު ރަސްމީ ސިފައެއްގަ ކުރެވެމުން މިދަނީ.